연속으로 과속 방지턱이 있습니다. 결제 방법을 선택하여 주세요. 주유 금액이나 주유량을 신용카드를 IC 카드 리더기에 밀어넣어
진짜로 뭐야 핑크 목소리 한 거 같지. 영상 찍고 있지. 하이 이거 너 뭐지? 내 거는 몬스터. 이거 혹시 몰라서 너 다시라고 빨대. 땡큐 감사합니다 콜라마요. 갑자기 맞다 씨발 티켓. 좋지. 그래서 와씨 좋겠다. 이거 좀 아빠 진짜 미안해. 지금 잠깐 들렸다가 했지 그냥. 브레스 터진다. 그쵸, 동원 씨 나왔네요. 아, 네. 네, 감사합니다. 안녕하세요. 지켜봐줘. 제가 지킬게요. 냉면 한 그릇에도 무슨 의미가 있을 때 갑자기 냉면을 왜 사주냐고.